ఇంకా ఇక్కడ ఇది లెజెండరీ BMW M5 గాయ్స్. ఇది ఇప్పటికీ ఒక 2-3 టైమ్స్ అయితే చూసిన. సో ఇది ఆడి, దీని మోడల్ ఏంటో తెలీదు. కానీ ముంగడ ఫ్రంట్ సైడ్ అండ్ బ్యాక్ సైడ్ మాత్రం కార్బన్ ఫైబర్ ఉంది. చూసారు కదా, ఈ పైన కనిపించేది అంతా మొత్తం కార్బన్ ఫైబర్. ఆ పైన అక్కడ కింద ఉంది కదా, సో అది కూడా కార్బన్ ఫైబరే. సో ఇది ఫుల్లీ మాడిఫైడ్ గాయ్స్, మొత్తం కార్బన్ ఫైబర్తో మాడిఫై చేసారు. ఈ మిర్రర్స్ ఇంకా లోపల కూడా మా కార్బన్ ఫైబరే, సీట్స్ కూడా. సో ఇది కూడా కార్బన్ ఫైబరే. సో గాయ్స్ బెనాలి చూసి కదా 600. సో ఆ బైక్ వచ్చేసి అరౌండ్ 8 lakhs అంట. ఆ బైక్ ఉన్న ఎగ్జాస్టే ఆల్మోస్ట్ ఎంత 120 lakh అంట. సో అంత పెట్టి ఏం చేసుకుంటా నాకు అర్థం కాదు. హలో గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఫ్రెండ్స్ బ్లాగర్, వెల్కమ్ బ్యాక్ టు ద బ్లాగ్. సో గాయ్స్, ఈరోజు మళ్ళీ మనం వీకెండ్ అయితే కాదు, జస్ట్ అట్లా బయటకి అయితే వచ్చేసాం. సో ఏమేమి సూపర్ బైక్స్ వస్తున్నాయి, ఏమేమి సూపర్ కార్స్ వస్తున్నాయి అట్లా చూడడానికి అయితే బయటకు వచ్చేసినాయి ఈరోజు. సో మన బైక్ అయితే ఇక్కడ ఉంది. సో ఇది ఎక్కడ కాదు, ఉకుసా దగ్గర హైటెక్ సిటీ. సో అందరికి ఐడియానే ఉంటుంది. సో అప్పటి నుంచి చూస్తున్నా చాలా బైక్స్, జెటెక్ టెండర్ కానీ, BMW M8 కానీ, బైక్స్ అండ్ కార్స్ అప్పటి నుంచి చాలా పోతున్నాయి. సో వీడియో అప్పుడే స్టార్ట్ చేద్దాం అనుకున్నా, బట్ కొంచెం చీకటి పడిన తర్వాత స్టార్ట్ చేద్దామని ఆగేసిన గైస్. సో ఇప్పుడు ఏం చేద్దామంటే ఉకుసా దగ్గరికి అయితే వెళ్దాం. సో నేను అప్పుడే చూసిన, సో కొన్ని కార్స్ అయితే వచ్చినాయి, బైక్ సీట్లు వచ్చినాయేమో తెలీదు, నేనైతే చూడలేదు. అక్కడ సరిగ్గా కనిపించట్లేదు, ఇక్కడ దూరం నుంచి చూసిన. సో మనకైతే అక్కడ ఏం సరిగ్గా కనిపించట్లేదు. ఒకసారి అక్కడికి వెళ్ళిన తర్వాత అయితే ఒకసారి చూద్దాం. సో ఇంకేంటి గైస్, చాలా డేస్ అవుతుంది సూపర్ బైక్స్ కానీ సూపర్ కార్స్ కానీ వీడియో అయితే అప్లోడ్ చేయగా. ఈ మధ్యలో సో వీటి వీడియోస్ అయితే దిగట్లేదు సరిగ్గా. ఏదైనా మొన్న లాస్ట్ 2 vlogs కూడా నేను బయటికి వెళ్ళిన నార్మల్గా బైక్ రైడ్ చేసుకుంటూ వెళ్ళిన వీడియోసే ఉన్నాయి. సో ఈరోజు అయితే ఫైనల్గా మళ్ళీ మనం సూపర్ బైక్స్ అండ్ సూపర్ కార్స్ని షూట్ చేయబోతున్నాం గైస్. సో లేట్ చేయకుండా సబ్స్క్రైబ్ అయితే చేసుకోండి, ముందు ముందు ఇంకా కంటెంట్ రాబోతుంది. సో ఇప్పుడు ఏం చేద్దామంటే ఫస్ట్ ఆఫ్ ఆల్ ఉకుసా దగ్గరికి అయితే వెళ్దాం. వెళ్ళేసి అక్కడ ఏమేమి బైక్స్ వచ్చినాయి, ఏమేమి కార్స్ వచ్చినాయి చూసేద్దాం గైస్. సో నాకు తెలిసినంత వరకు పోర్షా అనుకుంటా, పోయినసారి కూడా పోర్షానే వచ్చింది. సో ఇప్పుడు కూడా అదే అనుకుంటున్నా. సో ఇంకెందుకు లేట్, వెంటనే అక్కడికి వెళ్ళిపోదాం. సో గాయ్స్, ఫైనల్లీ ఉకుసా లోపలికి అయితే వచ్చేసినాం. చూసారు కదా, ఇది BMW 340i. సో దీని పికప్ మస్తు ఉంటుంది గాయ్స్. సో ఇంకా అక్కడ 2 బైక్స్ అయితే ఉన్నాయి. ఇంకా ఇక్కడ ఇది లెజెండరీ BMW M5 గాయ్స్. ఇది ఇప్పటికీ ఒక 2-3 టైమ్స్ అయితే చూసిన. సో ఇది ఆడి, దీని మోడల్ ఏంటో తెలీదు. కానీ ముంగడ ఫ్రంట్ సైడ్ అండ్ బ్యాక్ సైడ్ మాత్రం కార్బన్ ఫైబర్ ఉంది. సో ఫ్రెండ్స్ అని చూస్తూ ఒకసారి బైక్స్ అయితే చూడండి. ఇది GS 1300 అనుకుంటా గైస్. ఇది డుకాటి. సో దీని CC ఎంత, సో దీని కూడా స్టిక్కరింగ్ లేదు, దీన్ని కూడా ఐడియా వస్తలేదు. సో ఇది BMW M5. సో అదేమో ఆడి. చూసారు కదా, ఈ పైన కనిపించేది అంతా మొత్తం కార్బన్ ఫైబర్. ఆ పైన అక్కడ కింద ఉంది కదా, సో అది కూడా కార్బన్ ఫైబరే. సో ఇది ఫుల్లీ మాడిఫైడ్ గాయ్స్, మొత్తం కార్బన్ ఫైబర్తో మాడిఫై చేసారు. ఈ మిర్రర్స్ ఇంకా లోపల కూడా మా కార్బన్ ఫైబరే, సీట్స్ కూడా. సో ఇది కూడా కార్బన్ ఫైబరే. సో గాయ్స్, ఇంకా సంథింగ్ అయితే సూపర్ బైక్ వచ్చింది. సో లెట్స్ సీ వాట్స్ దట్ బైక్. సో చూద్దాం. సో బెనాలి గాయ్స్, బెనాలి 600i.
లోపల ఎవరో చూస్తురా, చిన్న పిల్లగాడు. ఎంత ఉంటాడు తెలుసా? 5 feet ఉంటాడు కావచ్చు లోపల కార్ పట్టుకుని. సో గాయ్స్ బెనాలి చూసి కదా 600. సో ఆ బైక్ వచ్చేసి అరౌండ్ 8 lakhs అంట. ఆ బైక్ ఉన్న ఎగ్జాస్టే ఆల్మోస్ట్ ఎంత 120 lakh అంట. సో అంత పెట్టి ఏం చేసుకుంటా నాకు అర్థం కాదు. 1,20,000 అంట గాయస్ ఎగ్జాస్టే. సో దాన్ని మళ్ళీ ట్యూన్ చేయడానికి ఢిల్లీ తీసుకెళ్ళి అక్కడ ట్యూన్ చేసారట బైక్ని. ఆ 600 బ్లాక్ ఉంది కదా, సో ఆ బ్లాక్ ఇది ఏదైతే ఉందో దాన్ని ఢిల్లీ తీసుకెళ్ళి ట్యూన్ చేయించారట. ఇప్పుడు ఆల్మోస్ట్ 240 260 దాకా టాప్ స్పీడ్ అయితే వెళ్తుందట. ఆల్మోస్ట్ 70 bhp పవర్ అనేది ప్రొడ్యూస్ చేస్తుందంట. ఇప్పుడు ఆల్మోస్ట్ టాప్ స్పీడ్ 2 gearsలో గైస్, 2 gearsలో వీలీలు ఇస్తుందంట మొత్తం బైక్స్. సో బ్రోనైతే ఎంతసేపు బ్రోతో అయితే మాట్లాడి బైక్ గురించి అయితే అడిగితే బ్రో అయితే చెప్పేసిండు మొత్తం. సో బ్రో ఇక్కడే ఈ కంపెనీ కనిపిస్తుంది కదా, సో ఈ కంపెనీ పేరు తెలియదు కానీ దీనిలో వర్క్ చేస్తానంట. నెలకు ఆల్మోస్ట్ 80,000 శాలరీ అట. సో ఆ శాలరీతో బైక్ తీసుకున్నాను చెప్పిండు. అది 2019 మోడల్ ABS BS6 మోడల్ అది. కానీ ఇంకోటి బెనెలి రెడ్ కలర్ బైక్ కూడా వచ్చింది. సో దాని గురించి అయితే డీటెయిల్స్ ఏం తెలీదు. కానీ ఇంకా BMW M5 340i ఇంకా ఒకటి ఆడి కార్ అయితే వచ్చినాయి. కానీ బైక్ మాత్రం సౌండ్ క్రేజీ ఉంది. విన్నారు కదా మీరే, సౌండ్ మాత్రం క్రేజీ అంటే క్రేజీ వస్తుంది. పాప్స్ అయితే కొంచెం వస్తున్నాయి, మరీ అంతగా ఏం లేదు. కాకపోతే అయితే ఆల్మోస్ట్ ఇప్పుడు 1 lakh ఎగ్జాస్ట్ ఇంకా సంథింగ్ ఇంకా మాడిఫికేషన్ చేయడం వల్ల ఆల్మోస్ట్ నా 8 lakhs ఉన్న బైక్ 10 lakhs 11 lakhs దాకా ప్రైస్ అయితే పెరిగిపోయినట్టు ఇప్పుడు ఆ బైక్కి. కానీ సెకండ్ హ్యాండ్లో చూసుకుంటే మాత్రం ఆ బైక్ ఆల్మోస్ట్ ఒక 4 lakhs 3 lakhsలో కూడా వచ్చేస్తుంది ఇప్పుడైతే. తీసుకోవాలంటే తీసుకోవచ్చు బెనెలి. కాకపోతే వెయిట్ మాత్రం 270 kgs గైస్. ఆల్మోస్ట్ చాలా అంటే చాలా వెయిట్ ఆ బైక్. అంత వెయిట్ అయితే చాలా కష్టం. ఎందుకంటే ఇంతకుముందు బ్రోన్ కూడా అయినా అంటే ఇట్లా ఫ్లిప్ చేయచ్చా, లేదంటే ట్రాఫిక్లో ఇక్కడ టర్నింగ్స్ వచ్చిన దగ్గర అంటే సైడ్స్కి మలపస్తుందా కరెక్ట్ అంటే చాలా వెయిట్ పడిపోతుంది అంట. సో మలపడం కూడా కొంచెం కష్టమే అంట. తీసుకోవాలనుకుంటే మాత్రం ఎవరైనా ఆ బైక్ని అయితే అవాయిడ్ చేసామని చెప్తుంది బ్రో మాత్రం. అంటే అదే ప్రైస్లో స్ట్రీట్ ట్రిప్లు కూడా వస్తుందంట. కొంచెం ఎక్కువనే అవుతుంది కానీ లైట్ వెయిట్ 140 kgs సంథింగ్ 170 kgs. కొంచెం చాలా లైట్ వెయిట్ ఉంటుందంట. సో ఆల్మోస్ట్ బజాజ్ పల్సర్ 150 220 ఆ బైక్స్ అంత వెయిట్ ఉంటుంది. సో స్ట్రీట్ ట్రిప్లు కూడా. సో ఆ ప్రైస్లో ఆ బైక్ తీసుకోవడం బెటర్ అనేది బ్రో అయితే సజెస్ట్ చేసాను. సో ఇంకా ఏమేమి బైక్స్ అవుతాయో ఏందో అయితే మొత్తం చూద్దాం. చాలానే బైక్స్ ఉన్నాయి. ఇంకా స్ట్రీట్ ట్రిపుల్ ఇంతకుముందు వచ్చింది వెళ్ళిపోయింది. సో బెనాలి అండ్ 2 బెనాలీస్ అయితే లోపల ఉన్నాయి. ఇంకా చూద్దాం ఏమేమి వస్తాయో. ఆల్మోస్ట్ ఇప్పుడు 8 అవుతుంది, ఒక 11 or 12 దాకా ఇక్కడనే ఉందాం. చేసి వెళ్దాం, చూద్దాం ఏమేమి కార్స్ వస్తాయి, ఏమేమి బైక్స్ వస్తాయని. కొంచెం సిగ్గు అవుతుంది ఎందుకంటే అక్కడికి ఉకుసు ఇక్కడే ఉంది. అక్కడికి వెళ్ళి షూట్ చేస్తే ఉంటే చుట్టూ ఒక 4-5 వచ్చేస్తారు. మాట్లాడడానికి చాలా ఇబ్బంది ఉంది, ఏమో మాట్లాడాలో కూడా అర్థం కావట్లేదు. GT 650s ఒక 2 వచ్చేసిన బైక్స్. కానీ బెనెలి గైస్ సౌండ్ మాత్రం క్రేజ్ వస్తుంది అసలు. సో విన్నారు కదా ఎట్లా వస్తుందో మీరే చూడండి బ్రో. మళ్ళీ ఒకసారి సో ఆ బ్రోతోనే అయితే ఎంతసేపు మాట్లాడినా. 8 lakhs ఏందిరా నాయన బైక్కి, 8 lakhs అంట గైస్. ఎగ్జాస్ట్ 1,20,000 అంట. సో బ్రో అయితే టచ్లు ఉంటా అని చెప్పిండు అతని. ఒకవేళ నాకు తెలిసి ఇంకొద్ది రోజుల్లో మనం ఒక సూపర్ బైక్ని డ్రైవ్ చేస్తాం కావచ్చు గాయస్. అసలు అది 270 kgs అంటే అసలు మామూలు విషయం. ఆ బైక్ 270 kgs అంట గాయస్, చిన్న వెయిట్ కాదు అసలు అది. ఇప్పుడు అదే సీసీలో స్ట్రీట్ ట్రిపుల్ వస్తుంది, ఆ బైక్ వచ్చేసి 170 kgs అంట. దీనికి
ఇవి 30 ప్లస్ అది అవి 70, 100 kgs ఎక్కువ. వామ్మో, అసలు అంత బరువు ఎట్లా మెయింటైన్ చేస్తారో అర్థమే కావట్లేదు నాకు. ట్యూన్ చేసిరు కదా బైక్ని, అయితే ట్యూన్ చేయడం వల్ల ఏంటిదంటే పాప్స్ వస్తున్నాయి, ఫ్లేమ్స్ అయితే ఏం రావట్లేదు బైక్కి, అదే పాప్స్ అయితే మంచిగా వస్తున్నాయి. వేరే బైక్కి నేను చూడలేదు బెనాలికి ఇంత పాప్స్ రావడం. సో దాన్ని ట్యూన్ చేయించిండంట. దాన్ని ఇక్కడ కాదు అసలు, మన ఈ హైదరాబాద్ ఏరియా చేస్తారో చేయరో తెలియదు, కానీ ఇక్కడ ఎవరు చేయట్లేదని అయితే చెప్పిండు నాతో. దాన్ని మళ్ళీ ఢిల్లీ తీసుకెళ్ళిండంట. ఒకవేళ ఇప్పుడు మళ్ళీ బెనాలికి ఏదైనా స్క్వేర్ పార్ట్స్ అయినా, ఇప్పుడు అది బెనాలి డిస్కంటిన్యూ అయిపోయింది. ఇప్పుడు ఏదైనా స్క్వేర్ పార్ట్స్ దొరకాలన్నా కదా దాన్ని ఆల్మోస్ట్ బయట నుంచే తెప్పించుకోవాలంట. 2020 సంథింగ్ ఎప్పుడు బ్యాండ్ అయిపోయింది అది. 2019 వరకు లాస్ట్ అనుకుంటా, 19 or 20. ఎందుకంటే దాని ఎగ్జాస్ట్ వల్ల దాన్ని బ్యాన్ చేసేసారు. చాలా లౌడ్ ఉంటుంది దానికి. కంపెనీ వాడు ఇచ్చిన ఎగ్జాస్టే చాలా లౌడ్ ఉంటుంది ఆ సౌండ్. ఆఫ్టర్ మార్కెట్ వేస్తే మాత్రం G9 కాదు, దాని తాత ఏది వచ్చినా పనిచేయదు. ఇప్పుడు బెనాలి ఉన్న బైక్స్ ఏవైతే ఉంటాయో వాటి అన్నిటికీ ఫుల్ సిస్టమ్ వేయరు. G9 లాగా కింద సైలెన్సర్ పైప్స్ మొత్తం అన్నీ తీసేయరు. వెనక ఎగ్జాస్ట్ మాత్రమే చేంజ్ చేస్తారు అంతే. దానికే సౌండ్ మాత్రం క్రేజీ వస్తుంది. అది అంత లౌడ్ అసలు G9 కూడా రాదు, అంత లౌడ్ ఉంటుంది. ఇప్పుడు G9 ఫుల్ సిస్టమ్ చేంజ్ చేయకుండా బెనాలి ఇట్లా అది ఫుల్ సిస్టమ్ అసలే చేంజ్ చేయరు. ఫుల్ సిస్టమ్ చేంజ్ చేస్తే ఇట్లా అది ఇంకా డబుల్ లౌడ్ వస్తుంది. ఇది ఫుల్ సిస్టమ్ చేంజ్ చేయకుండానే అంత లౌడ్ ఉంది. G9 ఫుల్ సిస్టమ్ చేంజ్ చేయకుండా నార్మల్గా ఎగ్జాస్ట్ మాత్రం చేంజ్ చేస్తే మాత్రం అది నార్మల్ చాలా చిన్నగా వస్తుంది సౌండ్. ఇట్లా రేవ్ కొంచెం ఇచ్చినప్పుడు మాత్రమే కొంచెం సౌండ్ అనేది ఎక్కువ వస్తుంది, లేదంటే మొత్తం సైలెన్సే ఉంటుంది. అది కొంచెం ఫుల్ సిస్టమ్ వేస్తే కొంచెం సౌండ్ పెరుగుతుంది, అప్పుడు కొంచెం బెటరే. బెనాలి అంత అయితే అసలే రాదు. బెనాలి లిటరల్లీ అసలు బీస్ట్. అది 600cc సెగ్మెంట్లో ఇన్లైన్ 4 ఇంజన్ క్రేజీ అసలు. మళ్ళీ ఈ 600cc సెగ్మెంట్లో ఆల్మోస్ట్ అన్ని బైక్స్ కూడా ఇన్లైన్ 3తోనే వస్తున్నాయి. ఈ బెనాలి మాత్రం ఇన్లైన్ 4తో వస్తుంది. నేను కూడా దానంత వెయిట్ ఉండదు గాయ్స్, చాలా వెయిట్ ఉంది అసలు బైక్. దాని ఇంజన్ చూస్తే మీకు అర్థమైపోతుంది, చాలా బిగ్ సైజ్ ఉంటుంది బెనాలి ఇంజన్. సర్వీస్ కాస్ట్ కూడా ఆల్మోస్ట్ సర్వీస్కి వెళ్ళిన ప్రతిసారి మినిమం 10,000 పక్కా అవుతాయట. ఈ స్ట్రీట్ ట్రిపుల్కి ఒక 8,000 దాకా అవుతాయి, అంటే ఒక 2,000 తక్కువ అంతే. కానీ కొంచెం మెయింటెనెన్స్ స్ట్రీట్ ట్రిపుల్కి తక్కువ ఉంటుందట. ఈ బెనాలి బైక్స్ ఎప్పుడు కానీ చాలా ఎక్కువ ప్రైజెస్లో ఉంటాయి సర్వీస్ కాస్ట్ అనేది. సో మీరు వేరే రివ్యూ చూడండి ఒకసారి, చూస్తే మీకే అర్థమవుతుంది. దాని సైలెన్సర్ ముట్టుకొని చూసిన గాయస్, కొంచెం మనం ఏదన్నా ఇనుప వస్తువుని తీసి ఇట్లా పొయ్యి మీద ఒక 5 seconds పెట్టి తీస్తే నార్మల్ గోరువెచ్చగా ఎంత హీట్ అయితే ఉంటుందో దాని ఎగ్జాస్ట్ కూడా అంతే హీట్ ఉంది. అసలు నేను చెయ్యి కాలిపోతుంది అనుకున్నా ముట్టుకుంటే, కానీ బ్రోనే ముట్టుకొని చూపించింది నాకు. అసలు చెయ్యి కాలట్లేదు, నార్మల్ గోరువెచ్చగా ఉంది అంతే దాని హీట్. ఇంజన్ దగ్గర మాత్రం ఆల్మోస్ట్ ఒక 90 degrees 100 degrees Celsius దాకా పోతుంది. కోల్డ్ స్టార్ట్ చేసినప్పుడే ఆల్మోస్ట్ ఒక 5 minutesలోనే 50 degreesకి ఏమో వెళ్ళిపోతుంది. సో ఇప్పుడు అదని కాదు, ఏ సూపర్ బైక్ అయినా కానీ అంతే హీట్ని జనరేట్ చేస్తుంది. మీరు అక్కడ ఆడి కారు చూసారు కదా, ఆడి కారు మొత్తం కూడా కొంచెం సైడ్ ప్యానెల్స్ అవి డోర్స్ దగ్గర తప్పించి మిగతా బానెట్, ఇంకా మిర్రర్స్, లోపల సీట్స్, ఇంకా కింద మనకు దాన్ని ఏమంటారో అంత ఐడియా వస్తలేదు, కానీ అది కూడా మొత్తం కార్బన్ ఫైబరే ఉంది. ఎన్ని lakhs ఖర్చు పెట్టారు మాడిఫైడ్ కోసం, కానీ కార్స్ మాత్రం క్రేజీగా అనిపిస్తున్నాయి. ఒకవేళ ఆ బైక్ మాత్రం నడపడానికి ఇస్తే ఖచ్చితంగా రైడ్ రివ్యూ ఇస్తే గాయస్, మన ఛానల్లో ఖచ్చితంగా ఒక వీడియో వస్తుంది రైడ్ రివ్యూ. అసలు బ్రో ఒక్క టైరు 20,000 పడుతుందంట, అంటే 2 tires చేంజ్ చేయడానికి ఆల్మోస్ట్ 40,000. ఇంకా సర్వీస్ కాస్ట్ 10,000. BMC ఎయిర్ ఫిల్టర్ అంట. సో పర్ఫార్మెన్స్ ఇంక్రీజ్ అవుతుంది దానివల్ల.
ఎస్ఎక్స్ 1100 గైస్. చెప్తే షాక్ అవుతారు. అది జెడ్ ఎక్స్టెండర్ కంటే టాప్ స్పీడ్ వెళ్తుందంట, పికప్ ఎక్కువ ఉంటుందట దానికి. అది ఆల్మోస్ట్ ఒక టూరింగ్ బైక్ లాగానే ఉంటుంది ఎస్ఎక్స్ 1100. మంచి కంఫర్టబుల్ రైడ్, మరీ అంత లీన్ యాంగిల్ అయితే అసలే ఉండదు, అగ్రెసివ్ పోస్టర్ అయితే అసలే ఉండదు దానికి. మంచిగా కంఫర్టబుల్ రైడ్ కోసం అయితే ఎస్ఎక్స్ 1100. సో దాంట్లోనే ఎస్ఎక్స్ 1100 H2 SX ఉంటుంది, SX H2 అనుకుంటా. సో Z1000, ZH2, ఇంకా Z1000 కవాసాకిలో అయితే. సో ఇన్ని బైక్స్ అంటే మనకు తెలిసిన బైక్స్ అయితే ZX10R, Z800, Z900, ఇవి పబ్లిక్ అయితే చూసేది ఈ బైక్స్ మాత్రమే. ఇంకా H2, H2R అంతే. ఆల్మోస్ట్ బయట కూడా కనిపించేటి ఇవే. కాకపోతే SX 1100 ఉంది, నింజా Z1000 ఉంది, ఇంకా H2 SX సంథింగ్ ఏదో ఉంటుంది, ఆ బైక్ పేరు గుర్తు రావట్లేదు కానీ. సో ఇంకా చాలా ఉన్నాయి, అంటే అవి H2 మోడల్లో ఉంటాయి, సేమ్ అదే డిజైన్లో H2 మోడల్లో ఉంటాయి, కాకపోతే నేమ్స్ చేంజ్, H2 యాడ్ అయి ఉంటుంది ఆ బైక్ నేమ్స్లో. నేను అప్పుడప్పుడు ఆన్లైన్లో సెర్చ్ చేస్తూ ఉంటాను సూపర్ బైక్స్ ఎంత ప్రైస్లో వస్తున్నాయని. Z9 ఏమో ఆల్మోస్ట్ అంటే నార్మల్ ఎల్ఈడి వేరియంట్ కాకుండా నార్మల్ వేరియంట్ ఉంటుంది కదా, సో 19 వరకు అవి ఆల్మోస్ట్ ఒక 5 lakhs 6 lakhs ఆ లోపు వస్తున్నాయి. ఈ ఎల్ఈడి 2020 వేరియంట్ నుంచి అయితే ఆల్మోస్ట్ ప్రైస్ ఎక్కువనే ఉంటుంది. అన్ని ఎల్ఈడి మొత్తం స్పెసిఫికేషన్స్ అన్నీ చేంజ్ అయిపోయినాయి కదా, రీడిజైన్ అది మళ్ళీ. సో దానికి కొంచెం ప్రైస్ ఎక్కువ ఉంది. ఇవి అయితే ఆల్మోస్ట్ ఒక 5 lakhs లోపు వస్తున్నాయి 2019 మోడల్. కానీ బెనాలీ మెయింటెనెన్స్ మాత్రం చాలా ఎక్కువ ఉంటుందండి గాయస్, Z9 కంటే ఎక్కువ అంట. సో గాయస్ ఇంకేం మన కార్స్ అండ్ బైక్స్ ఏమైనా వస్తాయని చూసిన, బట్ అయితే ఏం రావట్లేదు. ఇంతసేపు అయితే వెయిట్ చేసి ఇక్కడికి వచ్చినాం. మళ్ళీ ఏమైతే తెలియదు అక్కడ. మేబీ అంటే ఆల్మోస్ట్ అందరూ అప్పుడే ఈవినింగ్ వచ్చేసి రైడ్స్కి అయితే వెళ్ళిపోయారంట, ఎవరైతే రారు మళ్ళీ. ఇప్పుడు మళ్ళీ చూస్తే మాత్రం మనం నెక్స్ట్ వీకెండే చూడగలుగుతాం. ఇప్పుడైతే మళ్ళీ బైక్స్ కానీ కార్స్ కానీ అయితే ఏం కనిపించవు. అక్కడ ఉకుస దగ్గర ఉన్న సూపర్ కార్స్ ఏవైతే ఉన్నాయో అవి కూడా ఆల్మోస్ట్ వెళ్ళిపోయారు వాళ్ళు కూడా. అసలు బెనాలీ సౌండ్ మాత్రం గైస్ లిటరల్లీ అసలు క్రేజీగా వస్తుంది. నేను అసలు అంత ఎక్స్పెక్ట్ చేయలేదు. ఇంత ముందు బైక్స్ చూసిన బెనాలీ, బట్ అవి కంపెనీ వాడిచ్చిన సైలెన్సర్స్. సో ఆ సౌండ్స్ చాలా చిన్నగా వస్తుంది, మరీ అంత లౌడ్ అయితే ఉండదు. ఆఫ్టర్ మార్కెట్ ఏదైతే ఇన్స్టాల్ చేసిన తర్వాత ఆ సౌండ్ మాత్రం క్రేజీ వస్తుంది. అసలు అంత పాప్స్ అబ్బా క్రేజీ వస్తుంది. ఈ బెనాలీ 600 బైక్ ఏదైతే ఉందో అది 8 lakhs అంట. ఇప్పుడు ఆల్మోస్ట్ సెకండ్ హ్యాండ్లో తీసుకుంటే మాత్రం 3 lakhs, 3.5 lakhs, 4 lakhsలో అయితే సింపుల్గా వచ్చేస్తుంది లో ప్రైస్లో. కానీ మెయింటెనెన్స్ మాత్రం ఇప్పుడు అంత లో బడ్జెట్లో తీసుకున్నా మెయింటెనెన్స్ మాత్రం చాలా ఎక్కువనే ఉంటుందంట. ఇప్పుడు స్క్వేర్ పార్ట్స్ దాన్ని ఏవైతే ఉన్నాయో చాలా ఎక్స్పెన్సివ్ అంట గైస్. 10 lakhs బైక్ అన్నప్పుడు అరౌండ్ మరి అంత హై ప్రైస్లో ఉంటాయి కదా స్క్వేర్ పార్ట్స్ కూడా. బ్రోని అడిగిన, అంటే తీసుకుంటే ఏ బైక్ సజెస్ట్ చేస్తావు బ్రో అని అడిగితే, అంటే తీసుకుంటే ఏ బైక్ తీసుకోమంటావు బ్రో నీ తరపున సజెస్ట్ చేయాలంటే T-Triple అయితే బెస్ట్ అని చెప్తుండు. ఎందుకంటే అది కొంచెం తక్కువ వెయిట్ ఉంటుంది, ఇంకా లో మెయింటెనెన్స్ అంట గైస్. మెయిన్లీ అంటే లో మెయింటెనెన్స్ కాబట్టి బెటర్ అని చెప్పుకోవచ్చు. కాకపోతే దాని ఇంజన్ ఇన్లైన్ 3తో వస్తుంది, ఇన్లైన్ 4 కాదు. సో 600cc సెగ్మెంట్లో బెనాలీ ఈజ్ ద బెస్ట్. అంటే ఇన్లైన్ 4 వస్తుంది, ఇన్లైన్ 4తో వస్తుంది కాబట్టి బెనాలీ బెస్ట్. కాకపోతే ఈ 600cc సెగ్మెంట్లో ఆల్మోస్ట్ అయితే అన్నీ ఇన్లైన్ 3తోనే వస్తాయి ఇంజన్స్. కానీ ఇది మాత్రం ఇన్లైన్ 4తోనే వస్తుంది. కాకపోతే హై మెయింటెనెన్స్, హై క్వాలిటీ, బాడీ పార్ట్స్ కూడా హై క్వాలిటీ ఉన్నాయి, బట్ కాస్ట్ కూడా ఇంకా హై లెవెల్లోనే ఉంటుంది. అందుకనే బ్రో కూడా మనకైతే సజెస్ట్ చేసింది అయితే బెనాలీ కాకుండా T-Triple అయితే తీసుకోమని చెప్తుండు. మనం తీసుకోం, మనకు అంత రేంజ్ అయితే ఇప్పుడు లేదు తీసుకునేంత, అంత బడ్జెట్ కూడా మన దగ్గర లేవు కాబట్టి. సో ఇప్పుడు మనకు తీసుకునేంత ఛాయిస్ లేదు. ఇన్ ఫ్యూచర్ ఖచ్చితంగా తీసుకుంటాం. మేబీ ఒక 2-3 years అంటే పడదని, ఒక 4 or 5 years పట్టచ్చు ఒక సూపర్ బైక్ తీసుకునే వరకు. కానీ తీసుకుంటే మాత్రం బెనాలీ అయితే రికమెండ్ అయితే చేయట్లేదు, ఎందుకంటే అది చాలా వెయిట్, ఆల్రెడీ మీకు చెప్పేసిన కదా. సో అంత వెయిట్ బైక్ ట్రాఫిక్లో కూడా దాన్ని కంట్రోల్ చేయడం చాలా ఇబ్బంది అవుతుందంట. మళ్ళీ కొంచెం ఇప్పుడు నార్మల్గా ఎక్కడైనా నిలబడ్డా సరే
కొంచెం లీన్ అయిపోయినాం అనుకో సైడ్కి, ఆ లీన్ అయిపోయినా కానీ అంత వెయిట్ బైక్ కాబట్టి సింపుల్గా కింద పడిపోతాం. నేను యూట్యూబ్లో కూడా చాలా వీడియోస్ చూసిన, కొంచెం లీన్ అవ్వడంతో అంటే మరీ బక్కగా ఉన్న పర్సన్స్ అయితే, స్కిన్నీగా ఉండే వాళ్ళైతే దాన్ని ఆపడం కొంచెం కష్టమే. కొంచెం బల్కీగా ఉండే వాళ్ళైతే సింపుల్గా హ్యాండిల్ చేయగలుగుతారు. ఈ స్కిన్నీగా ఉండడం వల్ల ఏంటంటే వెయిట్ ఆపడం కొంచెం కష్టమే. బల్కీ ఉంటే మాత్రం సింపుల్గా మేనేజ్ చేయగలుగుతారు. సో అందుకోసమన్నా బ్రో కూడా అది చాలా ఎక్కువ వెయిట్ కాబట్టి ఈ స్ట్రీట్ ట్రిపుల్కి అయితే షిఫ్ట్ అయిపోమని చెప్పిండు. అంటే బ్రో తరపున సజెస్ట్ చేసి మనం ఏమి ఇప్పుడు తీసుకోము. మేబీ ఎవరైనా పరిచయం అయితే సూపర్ బైక్స్ నడపచ్చేమో ఫ్యూచర్ ముందు. ఇంకా ఎన్నో డేస్ లేదు, ఖచ్చితంగా ఎవరో ఒకరు పరిచయం అవుతారు, అప్పుడు ఖచ్చితంగా సూపర్ బైక్ నడుపుతాం. అప్పుడు మాత్రం ఖచ్చితంగా దాన్ని నడుపుతూ మీకు అయితే ఖచ్చితంగా నేను రివ్యూ ఇస్తాను గైస్. సో అప్పటిదాకా మన ఛానల్ అయితే వాచ్ చేయండి, మర్చిపోకుండా అందరైతే సబ్స్క్రైబ్ చేసుకోండి గైస్. గుర్తుంది కదా ఫ్రెండ్జీ బ్లాగర్. సో ముందు పేరు బాగా వినబడుతుంది, అందరు గుర్తుపెట్టుకోండి. సో లేట్ ఎందుకు, వెంటనే సబ్స్క్రైబ్ చేసుకోండి. సో గైస్ నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అప్పటిదాకా అందరికీ బాయ్.